恁人家講鍾理和个文學，寫个都係美濃，該無就大路關，係毋係生活忒狹哦，也眼光忒狹？其實毋係啊，文學就係家鄉个生活哦，就係𠊎等个生活，毋係講你一定愛寫到你無去過个地方，一定用想像个哦。故所鍾理和其實佢一定一直堅持就係文學就愛真，因為家鄉就係𠊎等个生活，係𠊎等最熟悉个地方哦。啊，毋寫也係，毋寫自家个家鄉，愛寫麼个東西哦？啊，佢寫生活，寫食，寫歇，寫過生，這就係佢个一生啊。毋係講一定愛寫麼个蓋偉大个人啊，愛寫麼个無做過个事情啊，麼个毋係，這个就係蓋簡單，一个平平凡凡簡單个生活，你正可以寫到蓋深入哦，因為你有這个生活个經驗，你正可以寫到蓋感人，人正會感動哦。當古時𠊎自家讀鍾理和个文學个時節，你會感受講，哦，這就係鍾理和行過个路，看過个人，看過个山，搞過个水，也係，哦，這兜就係笠山農場裡背寫到个景色哦，還有呢，該个，這个係佢行過个該條路，平建湖佢行過个該條細路仔，係𠊎去過鍾理和个世界，𠊎進入佢个文學過哦。因為這就係𠊎等講个文學哦，毋係講一定愛仰仔哦。這个諾貝爾文學獎有一个，佢講過一个特色，講過哦，講最好个文學其實就係你个生活个範圍个30公里左右哦。再過後就毋會，你就無感動个啊。𠊎等最熟个就係自家生活个地方，你好好同這个人事物寫出來，其實就係最感動人个哦。毋係講一定愛寫到你个什麼宇宙啊，也係無認識个地方哦。毋係講寫麼个大文章，平凡就係蓋真哦，就係你同人家感情真實寫出來，恁仔就係一篇好个文章哦。自家生活，自家呼吸，毋寫這个愛寫麼个哦。啊，鍾理和以前一直蓋堅持个就係臺灣文學愛寫个一定愛臺灣个事情啊，啊，毋係臺灣个事情，你寫个就係無感情。故所以像鍾鐵民講，佢往擺寫一篇文章，佢無做過个事情，結果佢寫出來，就分鍾理和罵，你該下去眠床項發病，你無參加過這个廟會，你仰會寫个出來？恁仔係騙人个，做毋得。故所以鍾鐵民講，哦，恁仔後來呢，佢寫文章就佢發生過、做過个事情，佢正敢寫哦，敢無會分爸爸罵。結果呢，就得毋到蓋高个分數，因為先生就係講，你个寫个忒簡單了啊。啊，其實恁仔就係分人來尊重哦，就係講，你个文學毋係假出來个，假个毋係真个文學。啊，你愛尋到真个文學，就係你个生活，你同你个生活真實來寫出來，你愛認真過你个生活哦。啊，文學其實就係一個人个一個反射哦。你个文學，你个生活仰仔，你个文學就會呈現仰仔个一個樣式哦。故所以鍾理和分人尊敬个，就係佢一生人為文學來打拚哦。一生人毋會無離開文學過，到過身都還係个改佢个稿仔。佢个人生就係佢个文學，佢个文學寫个就係佢个家鄉哦。感謝大家。